গুনগুন এবং মেহতাব দুজনেই উইপ্রোতে চাকরি পেয়েছো এভিকে, এবং বিআইএমসি থেকে দুজনেই চাকরি পেয়েছো। তো বিআইএমসির সাথে এই যে জার্নিটা ছিল এবং কোথা থেকে শুরু করেছিলে জার্নি, কি ছিলে বা কেমন ছিলে, সেখান থেকে আজ যে উন্নতিটার বা উন্নতির পথে এগিয়েছো বা এই সাকসেস, এই সফলতাটা পেয়েছো, সেটা সম্বন্ধে গুনগুন কিছু বলো। দেন মেহতাব বেঙ্গলি হিন্দিতেই বলো, কোনো অসুবিধা নেই। যখন আমি এখানে এসেছিলাম তখন তো সবাই জানে, মানে আমার যারা পাড়ার প্রতিবেশী সবাই জানে আমি কি ছিলাম। এখানে এসে আমি যে ডিফারেন্সটা লক্ষ্য করছি সেটা মুখে মানে ভাষায় প্রকাশ করতে পারবো না অবশ্যই। যখন আমি এসেছিলাম ইংলিশের আমি যতদূর মনে করতে পারি যে সাবজেক্ট কি সেটাও আমাকে শেখানো হয়েছিল এখানে। তো এখানে যে এক বছর যে জার্নিটা সেটা অবর্ণনীয়, ভাষায় প্রকাশ করতে পারবো না। এবং কালকে আমি যে ক্র্যাক করেছি ইন্টারভিউ, সেটাও এখনো পর্যন্ত আমি বিশ্বাস করতে পারছি না যে দাদার সহায়তায় আমি এটা করতে পেরেছি। এইটুকু বলবো যে যারা নিজের ক্যারিয়ারকে আরো কিছু বানাতে চায় এবং অনেক কিছু করতে চায়, তো বিআইএমসি এমন একটা প্ল্যাটফর্ম সবার জীবন তৈরি করতে পারে। थैंक यू वेरी मच। मेहताब, तो सबसे पहले मैं आपको बताना चाहूंगी कि अबाउट माय जर्नी। तो जब मैं आई थी तब मेरा भी क्लास सब्जेक्ट से स्टार्ट हुआ था। मैं इंग्लिश में बात नहीं कर पाती थी, कुछ भी नहीं जानती थी। इवन फिर मैं यहाँ पे क्लास की, मैंने यहीं से सीखा, इंग्लिश सीखा, कैसे कम्युनिकेट करते हैं, कैसे किसी को इंट्रोड्यूस करते हैं खुद को सर, मतलब सब कुछ मैंने यहीं से सीखा। तो आज मैंने इंटरव्यू क्रैक किया विप्रो में, वो भी इंस्टीट्यूट की वजह से ही, बीआईएमसी की वजह से ही। और मैं ये हमेशा सबको बताऊंगी भी। और जैसे कि जो चेंजेस है, पहले मेरे में कुछ भी नहीं था, एक नॉर्मल, मतलब जैसे 12th के बाद ही मैं आई थी नॉर्मल लड़की की तरह। बट अभी बहुत ही ज्यादा कॉन्फिडेंट हूँ कि नहीं, बहुत चेंजेस हुआ है मेरे चलने में, ड्रेसिंग सेंस में, बहुत सारा कुछ में बहुत चीजें चेंजेस हुआ है। तो ये बीआईएमसी की वजह से हुआ है। ओके, थैंक यू वेरी मच। एक बात पूछना चाहूंगा, बीआईएमसी क्या सिर्फ इंग्लिश ही सिखाया है या बहुत कुछ? बहुत एवरीथिंग, जो भी कमी है, मतलब होता है ना एक इंसान में कि कुछ भी कमी है तो उस हर चीज को पूरा करते, नॉट ओनली इंग्लिश। एग्जैक्टली। गुनगुन, সেটাই সবকিছু যেটা যেটা আমাদের দরকার জীবনে চলার পথে, সবকিছু এখান থেকে শিখেছি। থ্যাংক ইউ ভেরি মাচ। দুজনেরকেই বলবো, বা বিআইএমসির তরফ থেকে দুজনকেই মে গড ব্লেস ইউ বোথ, এবং অনেক অনেক আশীর্বাদ আমার তরফ থেকে অ্যান্ড বিআইএমসির তরফ থেকে। সো আরও উন্নতি করো, আর আশা করি বিআইএমসিকে এখনও প্রয়োজন জীবনে এগানোর পথে, এবং প্রত্যেকটা মুহূর্তেই বিআইএমসিকে প্রয়োজন হবে, এবং বিআইএমসিকে বা বিআইএমসির হাত ধরে আরও উপরে উঠতে হবে, আরও উন্নতি করতে হবে। থ্যাংক ইউ ভেরি মাচ।